আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, দেশ এবং দেশের বাইরে যারা দেখরা তাদের সবাইকে অনেক শুভেচ্ছা। প্রিয় ভিউয়ার্স, আমরা এখন আছি গোয়ালা বাজার। আপনারা জানেন, আর মাত্র 12 থেকে 13 দিন বাকি আছে আপনার কুরবানি ঈদ। এই কুরবানি ঈদের সামনে রাখিয়া আজকে গোয়ালা বাজার কিছু গরু ছাগল হাট, কিছু গরু চলে বসে ব্যবসায়ীরা। ভিউয়ার্স, আপনারা জানেন বর্তমানে সিলেট যে বন্যার যে অবস্থা, ভয়ানক যে অবস্থা, এই অবস্থা আসলে খুব কষ্টের মাঝে আছে বৃহত্তর সিলেট বিভাগ, বৃহত্তর সিলেট বিভাগ কষ্টের মাঝে আছে। সেই অবস্থায় আগামীতে সে সামনে কুরবানি ঈদ, সেই তুলনায় এখন কিন্তু আপনার ঈদ খুব কাছাকাছি, প্রায় 10 থেকে 12 দিন মধ্যে ঈদ আছে। কিন্তু এই যে গত বছর যে এই যে এটা ঈদর যে আমেজ আছলো বা কুরবানিতে যে উৎসাহ আছলো, এই উৎসাহ কিন্তু মানুষের ভিতরে এখন নাই। কারণ সব মানুষ এখন অসহায়, যারা কুরবানি দিত তারা মানুষ অসহায়, মানুষ এখন, মানুষ মারা গেলে মানুষের দাফন দেওয়ার মতো জায়গা নাই, সে অবস্থায় এখন কুরবানি দেওয়া বিশাল হার্ড হয়ে গেছে। সো সেই ক্ষেত্রে আমরা আছি গোয়ালা বাজার, আমরা গরু ছাগল হাটো আইছিলাম কিছু পরিদর্শন করার। তো দেখলাম যে কিছু ভাইরা তারা গরু লইয়া আইছইন, ছাগল এখন দেখছি না, বাট গরু লইয়া আইছইন। আমরা এখন সম্পূর্ণ বাজার আপনারে ঘুরায় দেখাইমু বা কতটুকু গরু আইছে বা ব্যবসায়ী যারা আছে তারার লগে মাতমু, যারা কিনাত আছইন তারার লগে মাতমু, একটু যেটা আপনারে তুলে ধরার চেষ্টা করমু। সো লগে থাকউক্কা, ভিডিও দেখউক্কা। আমরা এখন আপনারে দেখাইমু যে এই আজকে আগামীতে কুরবানি ঈদ সামনে রাখিয়া আজকে গোয়ালা বাজার গরু ছাগলর হাট কেমন, কতটুকু গরু আইছে, গরু লইয়া তারা আইছইন, একটু যেটা আপনারে কইছিলাম দেখাইমু, সো এখন দেখাইরাম, আপনারা দেখউক্কা। আর যেহেতু কিনতা চাইন তো অবশ্যই কিনতা পারবা, আমি নাম্বার টাম্বার সব দিমু। যদি আপনার গরু ভালা থাকে লাগে বা অন্ত কিনতা পারবা, নাম্বার আমি যার লগে মাতমু তার কাছে নাম্বার আনার চেষ্টা করমু। আমরা দেখলাম যে বিশ্ব রোড, সিলেট টু গোয়ালা বাজার যে রাস্তা, রাস্তার মাঝেও অনেক গরু দেখউক্কা। তবে গত বছর তুলনায় এত গরু এখনো উঠছইন না, বাট অনেকে তো আপনার ভিটা বাড়ি ছাড়া, এখন বন্যার কারণে অনেকর ভিটা বাড়ি ছাড়া, সো গরু সেই পরিমাণ গরু এখনো আইছে না। আমি আপনারে পয়লা থাকি বাজারর শেষ পর্যন্ত দেখানোর চেষ্টা করমু আপনারারে, সো লগে থাকবা আর দেখবা। আমরা একটা গরু বেশ, যে গরু লইয়া আইছইন, চাচার লগে মাতমু, এটা কুনতে লইয়া আইছইন? এটা মালিক কে ভাই? আপনে এটা কুন থাকি লইয়া আইছইন? বাইরে থাকি? বারেরা? এগুর দাম কত চাইরা? 60,000। আপনে একটা আনছইন, একটা? আর আছে নি আপনার? এখন আনছইন না? তো ভিউয়ার্স, আমরা এখন যে দেখলাম যে গরুটা, এটার দাম কইরা 60,000। এটা কয় দাঁতর? দুই দাঁতর, দুই দাঁতর। দুই দাঁতর? দুই দাঁতর গরু, এটার দাম কইরা 60,000 টাকা। তে আপনে কিনছইন না পাইলা বড় করছইন? ঘরর গরু, ঘরর। সরি, তে ঘরর গরু পালছইন, দুই দাঁতর, দাম কইরা 60,000 টাকা। তো আমরা আরো দেখি, এবার আরো দেখার চেষ্টা করমু আমরা। আমরা গরু দেখলাম। আপনার নি? তাহলে আপনে কুন থাকি আনছইন? আপনার পালা গরু। আপনার বাড়ি কুন জাগাত? একারাই। কয়টা আনছইন গরু? গরু আনছিলাম 60টা। বেচছইন নি কয়টা? একটা গরু বেচছি। কত বেচছইন? 63,000। 63,000। গরুর দাম কেমন মানো? কাস্টমার কেমন এখন দেখরা? না, কাস্টমার নাই। আজকে লইয়া উঠছইন পয়লা না আরো গেছলা কুনু আনো? না, আজকে লইয়া উঠছি। আজকে পয়লা। তো আপনার ঘরো আছে নি গরু, ঘরো? না, আছে, আমার আরো 12টা গরু আছে, আরো চারটা 16টা। বুঝছি। পানি লাগিয়া গরু এখন গরু উঠাই রাখা। বুঝছি, বুঝছি। বিশ্ব রোড। আপনার ঘরো পানি নি এখন? জি, পানি। গরু, গরু পানি? গরু, গরু পানি। এখন বারা রাখরা, রাস্তাত রাখরা গরু? জি, রাস্তা। বুঝছি, বুঝছি। তে আপনার লগে কেউ যদি যোগাযোগ করতে চায়, গরু কিনার লাগি, তো কিলা করতা? আমার লগে যোগাযোগ করতে অইলে আমার নম্বর আছে। নম্বরটা একটু কউক্কা আমরারে কষ্ট করি। 0178 0178 61 61 500 500 20। 20। ও নম্বরে যোগাযোগ করলে আপনার লগে। আপনার নাম? নাম মুক্তদির মিয়া। মুক্তদির মিয়া। মুক্তদির মিয়া। ওকে, ধন্যবাদ। ভিউয়ার্স, গরু যেমন মোটামুটি উঠছে, কারণ এখনো এখন তো চাচায় কইলা যে গরু যেন গরু রাখতা, এখানো পানি, যার কারণে গরু রাস্তাঘাটে লইয়া অনেকে আছইন, যারা ঘরো পানি, গরু ঘরো পানি। সো আমরা একজন ভাইর লগে মাতমু, এটা গরু দেখলাম, কালা গরু, এটা কয় দাঁতর সব জানমু। এটা কয় দাঁতর ভাই? দাঁতিছে না? বুঝছি। কত দাম করা এটার? দাম তো কইলাম 55। 55? কোন থাকি আইছইন লইয়া? দয়ামীর থাকি? আপনার গরু একটা না আরো আছে? একটা। আপনার গরু কিতা পানি উনি উঠছে না, না? কুরবানি করছেন। আচ্ছা, ভিউয়ার্স, দেখলা এই গরু। আমরা বাজারো ওটা বড় গরু দেখমু আমরা, যেটা আজকে যেটা বড়। এটা অস্ট্রেলিয়ান। এটা কার গরু? এটা কার? মালিক নাই নি? খাউতাসি। খাউতাসি? খাউতাসি। নাম নি দেখার? না, না। তে? গরুর মালিকর নাম খাউতাসি। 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 কোন জাগার একটা গরু? নসিরপুর। নসিরপুর। কয় দাঁতর একটা জানেন নি? দাঁত তো চাইর দাঁত লইব। বুঝছি। আপনে আনছইন নি গরু নাকি? আপনে আনছইন নি গরু? আমি আনছি, তাহলে আমার গরু বিটাত। বিটাত? বাজারর ভিতরে? খাউতাসি না। গরুর নাম খাউতাসি। দেখো। সো ভিউয়ার্স, আমরা একটু সামনে যাই, এক নজরে আমরা গরু দেখিলিমু, যার লগে মাতা আছে, যার লগে মাতা যায়, তার লগে মাতমু আমরা। আরো গরু দেখরাম। তে কয় দাঁতর? দুই দাঁতর। কোন থাকি আনছইন আপনে? আইছইন কোন থাকি লইয়া? বাদেশ্বর। বাসস্কিপুর। আচ্ছা, বুঝছি। আপনার ও একটা না আরো আছে? দাম কত কইরা একটা? দাম কত চাইরা? 70। বন্যার মাঝে গরু থাকবে। ঠিক আছে। এক হিসাবে যা বুঝলাম যে এখন তো বন্যা অবস্থা, সো গরুর মাঝে প্রচুর দাম দেখরাম, প্রচুর দামে, দাম চাইরা যারা, ছোট গরুর প্রচুর দাম। আমরা একটা গরু দেখরাম, এক কালার কালা গরু। চ্যানেলর নাম কিতা আগে কওয়া লাগবে? এটা কে মালিক? ভাই, আমি গরিব মালিক। এটা কয় দাঁতর ভাই? দুইটা আছে ভাই। দুই দাঁতর? আপনে কোন থাকি আইছইন লইয়া? আমার বাড়ি ও বাজারর ব্যবসায়ী ভাই, লোকাল। বাজারর লোকাল ব্যবসায়ী। আপনার ওই একটা না আরো আছে? আরো আছে দুইটা। চাইরটা? বাসাত আছে আরো 11টা। 11টা। আর এটা কয় দাঁতর কইলা? দুইটা। দুইটার দাম কত চাইরা? দাম 1 লাখ 5। 1 লাখ 5। তা আপনাদের ঘরর না কিনা? গৃহস্থ কিন, গৃহস্থ কিনা। কিনা না, কিনা নাই নি? তো আপনার লগে যোগাযোগ করতে চাইলে কিলা করতাম আমরা? Mobile number. তো একটু কষ্ট করি মোবাইল নাম্বার কইবা নি? 01724। 01724। 755। 755। 07। 076। আপনার নাম? মইনুল ইসলাম। মইনুল ইসলাম, গোয়ালাবাজার স্থায়ী ব্যবসায়ী। সো ভিউয়ার্স, এই যে একটা গরু দেখা, এক কালার কালা গরু, এটা দাম 1 লাখ ওর চাওয়া হইছে। সো নাম্বার দেওয়া আছে, আপনারা যদি কেউ যোগাযোগ করতে চান তাহলে করতে পারেন। আর তাইন আরও গরু আছে। ও আছে ভাই, আরো। আপনার নেই? দুইটা দাঁতা নি? একটা ফইলটা কয় দাঁতর? হাইটটা? Same, same. হ্যাঁ। কত কইরা দাম ইটা চাইরা? জোড়া কত? 1 লাখ 10। বেশ, দুইটা গরু জোড়া চাই 1 লাখ 10 হাজার টাকা চাইরা। কোন জায়গা থেকে আনছেন আপনি একটা? কাদিপুর। আচ্ছা, আপনার আর আছে নি গরু? না, ও দুইটা আজকে লই আইছে? আর বাসাত নাই নি আর? চাইরটা আছে। এটা ছোট না বড় সাইজ বাসার? বড় সাইজ। আপনার দয়া করে আপনার নম্বরটা কইবা নি আমরারে? জি, কউক্কা। 01790 314388। আপনার নাম? রুবেল আহমদ, বাড়ি কাদিপুর। সো ভিউয়ার্স, আপনারা যদি গরু কিনতে চাইন অনলাইন থাকি, তাহলে অবশ্যই যে নাম্বার দেওয়া আছে, নাম্বার যোগাযোগ করতে পারবা। আপনারা গরু দেওয়ার চেষ্টা করবা তারা। গরু কেমন, কিতা মনে করো, বাজার কিতা জমবো নি না? লাস্টে ভাই। কাস্টমার কেমন ধরা আজকে? মোটামুটি আলহামদুলিল্লাহ। মোটামুটি। একটা বেচছইন নি? না। তিনটা বেচছি। তিনটা বেচছইন। লই আছলা মোট কয়টা? সাতটা লই আছলা, তিনটা বেচিলিছইন। জি? ইবা গরু কিতা মনে করেন? কেমন অইবো গরু? চ্যানেলের নাম কিতা ভাই? জি? গরু ইবা। গরু ইবা। সো ভিউয়ার্স, আমরা যা মাতলাম যে তারা, বুঝলাম না কেনে তারা ক্যামেরার সামনে আইতে চাইন না, বাট আমরা যতটুকু জানছি যে গরু সিট 1000 টাকা, ছোট হোক বড় হোক, 1000 টাকা গরু সিট। সো আজকে গোলাবাজার তেমন একটা গরু উঠছে না, তবে আগামী বাজারো গরু উঠার সম্ভাবনা আছে, যেহেতু এখন পানি সব দিকে কমছে না, আস্তে আস্তে পানি কমা ধরছে, কমা ধরলে হয়তো গরু একটু আইতেও পারে। আপনারা যারা গরু কিনতে চাইন বা কুরবানি দিতে চাইন, তাহলে অবশ্যই আপনারা আইবা। গোলাবাজার আইলে আপনারা ইচ্ছা মতো আপনারা, বিভিন্ন সাইজের গরু আছে, আপনারা কিনতে পারবা। দামে তো বেশি না, অল্প দাম আছে, আপনারা চাইলে আপনার চয়েস মতো কিনতে পারবা। আমরা একটা সামনে একটা কালা গরু দেখলাম, দেখি আমরা। এটা কয় দাঁতর ভাই? এটা দুই দাঁতর ভাই। দুই দাঁতর। কোন থাকি লই আইছইন? এটা লই আইছি করমশি থাকি। করমশি থাকি। আপনার কিতা আর আছে নি গরু, না দুইটা? আছে আরো দুইটা। আর দুইটা আছে। এটা ছোট না বড়? মিডিয়াম। মিডিয়াম সাইজর। এগুর দাম কত চাইরা? দাম 75 চাই। 75। কয় দাঁতর কইলা? দুই দাঁত। দুই দাঁতর। তো আপনার বাড়ির যেগুলা আছে, এগুলা ওগুলা লাখান একটু বড় ছোট? টান। একটু টান। আপনার নাম্বারটা আমরা কইবা নি? 0171। 0171। 0808। 0808। 668। 668। আপনার নাম? অনুর আহমদ। অনুর আহমদ। ভিউয়ার্স, গরু ছাগলর যে মেইন যে বাজার, যেন অতীতে যেন বাজার অইছিল, এখানো পানি থাকায় দেখউক্কা কি পরিমাণ পানি, এর লাগি রাস্তাত তারা, রাস্তার কান্দাত তারা গরু ছাগল লইয়া উঠছইন। আমরা এখন বাজার দেখমু, বাজারর অবস্থা জানমু আমরা। প্রিয় ভিউয়ার্স, আমরা এখন যে জাগাত দাঁড়াই আছি, এটা অইলো গিয়া গরু ছাগলর মেইন যে বাজার একটা, কারণ আপনারা জানেন অতীতে এই বাজারো প্রচুর গরু উঠতো ঈদর সময় আইলে, আর ঈদ তো খুব কাছাকাছি। সো এই বাজারর সর্বশেষ অবস্থা অইলো গিয়া, আমি আপনারে দেখাই, বাজারর পিছনে যে সাইড আছে, সম্পূর্ণ সাইড পানিয়ে ভরা। এবং বাজারর যে মধ্যবর্তী জাগা আছে, একটু উঁচা যে জাগা আছে, এই জাগাত পানি। আপনারা জানেন যে সিলেট প্রচুর বন্যা, বন্যার কারণে ই যেন আমি যেন উবাত আছি, ইনো প্রচুর পানি আছলো। এখন পানি কিছুটা কম থাকায় ইনতেই পানি লামছে, বাট পিছনে যে একটু নিচা জাগা রইছে, ইনো কিন্তু পানি রইছে। এই মতো অবস্থায় এখানো গরু লইয়া উঠা বিশাল টাফ। তারপরও কিছু ব্যবসায়ী ভাইরা তারা নিজস্ব গরু, বড় বড় গরু আইনা রাখছইন। আমি আপনারে এক নজর দেখাই যে কি কি গরু আছে এবার তুইলা উঠছে। আপনারা তো আরো ভিডিও দেখছইন যে রাস্তার মাঝখানো, রাস্তা, মেইন রাস্তাত গরু উঠছে, বাট গরু ছাগল যে মেইন যে হাট, এখানো এখনো গরু আইছে না, কারণ ও পিছনে প্রচুর পানি। আমরা একটা বড় অস্ট্রেলিয়ান যে গরু আছে, গরুর লগে যাইমু, গরু দেখানোর চেষ্টা করমু, কিন্তু মাজন নাই, হয়তো অন্য কোনো গরু। এটা গাভী দেখলাম আমরা, একটা অস্ট্রেলিয়ান গাভী। এটা গাভী ইনো রাখা অইছে। ভিউয়ার্স, আমরা এখন যে ভাই, আমরা যে দুইটা গরু দেখছি, গরু সম্পর্কে ভাইর গেছে জানমু, ভাই কোন থাকি লইয়া আইছইন। আসসালামু আলাইকুম ভাই, ভালা আছইন নি ভাই? জি। আপনারা দুইটা গরু কোন থাকি লইয়া আইছইন বা কিলা কিতা? কুষ্টিয়া থাকি। কুষ্টিয়া থাকি লইয়া আইছইন। দুইটা গরু না আরো আছে? আরো আছে। আরো আছে। আপনে ব্যবসায়ী না? ব্যবসায়ী। ব্যবসায়ী। সবসময় আপনার ইনো মিলে? জি। এই যে আজকে তো দেখলাম যে রাস্তাঘাটে খুব গরু উঠলো, ইনো গরু না উঠার কারণ কিতা? ইনো পানি লাগি গেছে। পানি লাগি। আগামীতে উঠার সম্ভাবনা আছে নি মনে হয়? আগামী বাজারে ইনো এইখানে উঠবো। উঠবো। সো আপনার এগুলার দাম কত? ইকটার দাম কত চাইরা? এগুলোর দাম চাই আমরা 1 লাখ 65। 1 লাখ 65। কয় দাঁতর? দুইটা দাঁতর। দুই দাঁতর। আর ও যে একটা বড় দাঁতর? চাই 1 লাখ 80। 1 লাখ 80। এটা কয় দাঁতর? এই চাইরটা দাঁতর। চাইর দাঁতর। সো আপনার বিক্রি অইছে নি বা আইজ কাইল লাগাত? জি না। দুইটা লইয়া আইছইন আপাতত? জি। আর লইয়া আইছইন আজকে? জি না। এখনো দাম দর নিতে কাস্টমার? দাম দর না, আজকে তো মানুষ নামছে না। পানি লাগি মানুষ নামে না তো। পানি লাগি আইছে না। বুঝছি, বুঝছি। আপনার বাড়ি কোন জায়গায়? বাড়ি নরসিংপুর। নরসিংপুর। আপনার লগে যোগাযোগ করতে চাইলে কিলা করতাম আমরা? আমার তো ভাই ফোন নাম্বার আছে নি আপনার? জি না। ফোন নাম্বার নাই। তা আপনারে আমরা কুনো পাইমু? আমরা অনো পাইবো। ও জায়গাত পাইমু সবসময় আপনারে। জি। সো ভিউয়ার্স, যারা বড় গরু নেওয়ার ইচ্ছা, মনে করেন বড় গরু নিতা চাইন আপনারা কুরবানি দেওয়ার লাগি, তাহলে আপনার গোলাবাজার বাজার গরুহাটর ঢুকার মুখেও আপনারা পাইবা ভাইরে। ভাইর নামটা কিতা? খসরু। খসরু। সো আপনার নাম কইলে হকলে চিনবা না পারে। খসরু ব্যবসায়ী, যদি আপনারা কইন তাহলে ভাইর লগে পরিচয় পাইবা। আর যদি আপনারা কইন যে আমরা চ্যানেল থাকি আইছি, চ্যানেল থাকি যারা আইবো দেখিয়া, তাহলে ছাড় আছে নি? আছে। স্পেশাল ছাড় তো আছে। জি। সো ভিউয়ার্স, যারা যদি চ্যানেল থাকি ভিডিও দেখিয়া আইন, তাহলে স্পেশাল ছাড় আছে। আইয়া কইবা যে আমরা ইউটিউব চ্যানেলো ভিডিও দেখিয়া আইছি, আইয়া আপনার গরু নিতাম চাই, তাহলে তাইন অবশ্যই ছাড় দিবা। আর যদি ছাড় দিন না দিন, তে আমরারে কইবা, আমরা অ্যাকশন নিমু আইয়া। ঠিক আছে নি? ছাড় না দিলে আমার ভিউয়ার্সরে দেশে বিদেশে যেন থাকি পারেন আপনারা যোগাযোগ করবা, খসরু কইলে আপনারা পাইলিবা বড় গরু। সো ভিউয়ার্স, আমরা আপাতত আজকে গোলাবাজার গরু ছাগলের হাট থাকি বিদায় নিমুগি। যে যেখান থাকি ভিডিও দেখরা, একটা কথা কই আপনারে, কুরবানি তো অবশ্যই দিবা, তবে হ্যাঁ, বর্তমানে ওসমানীনগর উপজেলা বালাগঞ্জ, আপনার শেরপুর, সাদিপুর, বন্যায় খুব আক্রান্ত মানুষ, বন্যায় ক্ষতিগ্রস্ত, তারার পাশে দাঁড়াউক্কা। দেশে বিদেশে যারা আছইন, অত্র সহকারে টেকা পয়সা দিয়া যেলা পারইন মানুষর কান্দাত যাউক্কা, মানুষের সেবা করার চেষ্টা করউক্কা। এখনো সময় আপনারা সেবা করার। শেষমেশ ভালা থাকউক্কা, সকলে দোয়া করউক্কা। আজকের মতো এখান থেকে বিদায় নিকি। আসসালামু আলাইকুম।